দিয়া, ইয়াল্লা, রাস্তা বুড়িয়া যার গাড়ি, ইয়াল্লা, অত গাড়ি, অত গাড়ি। মতই, মতই মাতিস না, ওই যে, ও সুযোগে পার অইতে অইবো, সুযোগে পার অইতে অইবো। এ, মতই, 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 খরাপর বাচ্চা, ভিক্ষা, ইয়াল্লা, ইয়াল্লা, গেছে, গেছে, যাও, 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 গেছে, গেছে, গেছে। আরে বাবা, আমি পারাই গেলাম, তুমি কেনে পারো না রে, অমর বাবা, তো জানে ওলান করে বেটা, ছাতি তোমার মগজে দিব দিতাম। দৌড়ো, আটো, আটো। এই, ও মাই, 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 মাই। রে, অত কষ্ট করি ওপারে আইলাম, দেখো। এবো, এ, ও সাইডে রইছে। আরে বাবা রে। আমরা যাইতাম না, যাইতাম না, যাও, যাইতাম না। কি বলা? কি বলা? ও বাচ্চা, তুমি। আল্লাহু আকবার, আল্লাহু আকবার। তোরে লইয়া কুনুখানো যাইতায় নি বাসু নাহি। এ রানী লাগাইলি আমার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, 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 ও ভাই। হারছত তোমার ডাকাতি করিয়া, হারছত তো মানষর উড়া খাওয়াইয়া, ইবাতে কই গিয়া হামাই দি? তুমি না রুশ ধরলাই ও বাড়ি। জানে বললাম কর, ভাই, আত দে, আত দে। ইয়া খরাপর বাচ্চা। খরাপর বাচ্চা, পাতিয়া চোর করে, পাতিয়া। যে সবার গিয়া হামাইতে জানো কইনি? হি, আমি রুশ ধরছি, ওবাদে তুই ওবাদে গিয়া হামাই দি। আচ্ছা রে বাচ্চা, ভুল অইছে, ইবারে নাই নি। এ মত। ও কিতা লাগাইছে? ও গুতা ও লেবাসটা, ও জুব্বাটা কিতা লাগাইছস কছাই? মামাই, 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 চাইবে। এমন এক ড্রেস লাগাইছি মামাই, চাইবে। এই যে পুরানা বস্তা আছে তোমার বাগনার, বস্তার তন মাঝখান তনে আনছে ও ড্রেসটা মামা। এখন দেখো ভাই পোশাকটা কিলা টমটমে পোশাক নানি মামা। যাও রে দুখ, যাও রে দুখ, জানো ওলা না কই কিতা অইছে মামা? কিতা অইছে না? হ্যাঁ। এই, তোরে আমি কত জাগাত লইয়া গেছি, কই নাই যে তোর ই কাটিং দেখিয়া, তোর লেবাস দেখিয়া, তোর ডিসপ্লে দেখিয়া, বুঝছো, তুই ডাইরেক্ট আনফিট করিলাই। কই বাবা, ই বেটার কাছে আমরা বিয়া বইতাম নায়। তোরে আমি ফাঁকি রাখার কালকু বুঝাই আইলাম। কইলাম, "বাবা রে, মতই রে, আমারে আর আটাইস না। তুই বালা এগুতা লেবাস লাগাইয়া, চুল-উল আছড়িয়া, বালা টিকা চুল-উল কাটিয়া, শেভ সাইভ করিয়া বারোই আইছ আমার লগে।" মামা, পাঞ্জাবিটা বালা নানি বা? কই থাকি বালা? তুমি কই আইলা পাঞ্জাবি দিলা নানি আমারে? এ বেটা এমরা, পাঞ্জাবি কইলাম করি পুরান পাঞ্জাবি যাইতে রে তুই। হ্যাঁ? পুরান পাঞ্জাবি যাইতে রে। আর কিতা পাঞ্জাবি নাই নি? আর পাঞ্জাবি নাই? কইছি নয়া একটা পাঞ্জাবি পিন্দিয়াইতে। তোর পাঞ্জাবি থাকি আমার পাঞ্জাবি ও বাবা রে, কইলা পাঞ্জাবি, আমি তো আর নয়া আর পুরান বুঝলাম না। কইলাম আমার দাদার খালি পাঞ্জাবি ওটা। এ বেটা, এই, তোর মাথার মাঝে কিতা গু পড়া নি? না গোবর পড়া? তুই কোন বিবেকে তোর দাদার পাঞ্জাবি পিন্দিয়ার? তোর দাদা তো বুড়া বেটা। মামু, তোমারে একটা কথা কই। ওই যে পাঞ্জাবি পিন্দা আমি যাইয়ার কইন্যা দেখাত। যদি নৌ কইন্যা চয়েজ অয়, আর নাইলে খালাস বাবা, বউত কইন্যা, বউত কইন্যা আমি দেখছি, তুমি আমার লগে কষ্ট করছো বাবা, মাফ করি দিলাইবা আমারেও, অইলে অইছে নাইলে নাই। এই ফুয়া খবরদার কইলাম, খবরদার, তুতা বাড়ি এবারে জিফরা কাটি ফালাই দিমু, জিফরা কাটি ফালাই দিমু। তোরে এক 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 করিয়া 17 গু কইন্যা দেখাইলাম, 17 গু কইন্যার মাঝে এগুতা কইন্যা যদি তোরে পছন্দ করতো কুনু দুখ আছে না, তোর খাইছলতে পছন্দ করে না, তোর লেবাসে পছন্দ করে না। খরাপ কানো কইলাম একটু স্টাইল করি যাইতে, স্টাইল চিনস না। ও আমি রে বাবা, ও কইন্যা দেখাই মন্তাজ চাচার ফুড়ি। যদি ও তে তো অইলো না অইলে তোমার মামুরে আমি ফোন দিম, বাবারে ফুতরে আমার আল্লাহকে বাঁচে মাফ করো। আমি আর না তোমার বাগনা লইয়া, বুঝছো? মামু তো লাগে, বড় পেটো ভুক লাগছে। অনেকে খাইম বা। আলি তুমি যা, আসত খাই, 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 খাই করা। হ্যাঁ? কিতা রে? কিতা? তুই চিপস আর আচুর লইছস জানি, ঠান্ডার বোতল তো লইছস জানি, তুই যে কইন্যা দেখা যাই রে আজকু। হ্যাঁ? ও মামু। হ্যাঁ? তুমি তো পাঠাইলে বা, আমি তো অনেকে আর এই পটেটো, চানাচুর, ওটা সব থেকে খাইছি, লগে চাও খাইছি। এ বেটা, আমি তোরে কইছি নি, তুই খাইতে চাও, আমি তোরে 1000 টেকা নোট দিলাম, কইলাম চিপস লইতে, চানাচুর লইতে, গরমর দিন ঠান্ডা লইতে। বাবারে, ভুল লাগছে মামা, আমি যাই আর। দূর, দূর বেটা, তোমরারে লইয়া বেটা, কোনো বাড়ি ঠিক নাই। এ আল্লাহ, ও মামা, লক্ষ্মী মামা নু রাগ করিও না, রাস্তাঘাটে গুসা করিও না, মানষে খারাপ কইবা। এক কাজ করো মামা, মামু মাগিনা দুইজন যাইমু রাস্তা ফারাইয়া, আর লইয়া আইমু। চা খাইবা, পান খাইবা। খালাস মামা। অইছে রে বাবা রে, ফুতরে হুন। ইতা মাত মাতিস না, মিঠা মিঠা মাত মাতিস না, বুঝছস না? উয়া উয়া বেজ্জত করিলিমু, এক উয়া বেজ্জত করমু। আমি পারতাম না, আধা ঘন্টা লাগাইয়া বুঝছস, রাস্তা পার অইয়া আইছি। হুমার এখান গাড়ি চলে, ইতা গাড়ির তলে বলে শেষ। ডাইরেক্ট হায়াত থাকতে কয়বরো যাই, বুঝছস নি? তোর যা। তো আমি ওখানে বনো আছি, তুই গিয়া চিপস, চানাচুর, গরমর দিন ঠান্ডা উন্ডা লইয়া যা। আমি ওখানে বনো আছি, 1 মিনিটর ভিতরে গিয়া যা। আচ্ছা রে মামা, আচ্ছা, বাগনা লাগি বেশি কষ্ট করায়, আমি যাইমু আর আইমু। থাকো মামা, হ্যাঁ? এক দৌড়ে যা, এক দৌড়ে আই, ইয়াল্লা দৌড়ে যা, মুখ দৌড়ে আই, সকাল যা। ইয়াল্লা, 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 দেখো যাইবা শুনি। ইতা মানুষ তুই কিলান যে ইতা বাড়া গড়াহি। কত বড় বুড়বক, কল করে বুড়বক। এই দেন তার মামুরে ফোনে কুটি। ইতা বালা একটা মুসিবতর মাঝে আরে ফেলাই। দেখো যাইবা শুনা। ও লম্বার বেটা, দেখি ফোন ধরে। ইয়াল্লা, ইয়াল্লা, আখেরি এক গরম ফালাইছি বা শুনা। হ্যালো, আসসালামু আলাইকুম। মতলব ভাইসাব নি? ভাইসাব, ও মতলব ভাইসাব রে, ও মতলবগিরি করি করি যে আমারে এক মুসিবতর মাঝে ফালাইলায়। হ্যাঁ? ও যে কইরাম বা তুমার বাগনার কথা, তুমার বাগনারে যে আমার গর্দনাত যে ফালাইলায়, আমার গলাত যে বেজাইয়া দিলায়, তুমার বাগনার লাগি কইনা যাতাম, তুমার বাগনারে বিয়া দিতাম। হ্যাঁ, ভাই, হুনো, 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 হুনো। আমার ভাই নানি রুট্টা কাটা মাতু ভাই, বুঝছো নি? হ্যাঁ, হুনো, তুমি টেকার গান গাইও না, তুমি টেকার গান গাইও না ভাই, বুঝছো নি? তুমার বাগনার তলে ওদিন থাকি যে আমি দৌড়িয়ার, তুমি দিলায় টেকা কত আমারে? টেকা দিছো 1 লাখ মিয়া, লম্বা মাত মাতরায়। হ্যাঁ, ও অত কইনা দেখতে দেখতে ভাই আমার খাতাত, বুঝছো নি, হিসাব আছে। ও অত কইনা দেখতে দেখতে তুমার 80,000 খরচ অই গেছে, 20,000 রইছে ভাই। অখন ও যে কইনা দেখরাম, বুঝছো নি, লাস্ট কইনা ভাই। যদি ও কইনায় যদি তারে চয়েস করে ভাই, তে তো আলহামদুলিল্লাহ, বুঝছো নি, ডাইরেক্ট হান দেশ, নাইলে ভাই রুটা কাটা নুন গুড়া। হ্যাঁ, ও ভাই আর পেছায় মাততু না ভাই, বুঝছো নি? তুমার এমন এক আনসাই জান মডেল এক রোগার গোড়া তিরোগা দিলায়, বুঝছো নি? কুনে গো কইনা তারে চয়েস করে না। তারে কইলাম নয়া কাপড় পিন্দিয়া সুন্দর করি স্টাইল করি চুল কাটিয়া, ও আল্লাহ। এ পুরানা 32 আমলি টাং থাকি পাঞ্জাবি লাগাই যাইবো, পুরানা পায়জামা লাগাই যাইবো। এনে গেঞ্জির লগে তুমার লুঙ্গি পিন্দি যাইবো, বা কইনা দেখা যাইবো। আচ্ছা, আচ্ছা, রাখিলা, তুমার লগে মাতলে মাইর লাগি যাইবো, রাখিলা। ও ফাটাইছো বাজি, একটা আনতো করি, রাখো, রাখো। এ রে, বারো ভূত বাগাইলিমু খানো খাই তার আল্লাহ, চি, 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 কুন লেবার ধরলো বে? তোর বিয়া নাই বে, তোর বিয়া নাই বে, ফুরির নানি কইনা দেখাত আইরা আমার ফুরিরে, তোর আল্লাহর দোহাই কুলিলা বারা মাইন চাইলে। পারতাম না, পারতাম না, আগে আমার বিয়া অইবো, আমি বিয়া করমু। আচ্ছা, আচ্ছা, তুমি মাইতো না, আমি আমার ফুয়ারে বুঝাইরাম। তুমি মাইতো না। মারতাম না, মারতাম করে বারো ভূত বাগাইলিমু। বাবা, ফুরিরে বিয়া দেও না নি, তুমার বইনরে বিয়া দিয়া। ফুত তুমার লাগি আম্মায় তাড়াতাড়ি এগু বউ আনমু। ওই ভাই, দিদি না, দিদি না, দিদি না, অইতো না, আগে আমি বড়, আমি আগে বিয়া বইমু। এই, তুই বেটি নি, ওই যে কাপড় পিনলে, তুই বেটি নি, মেহমান আইরা 100 দিন কইছি। ও সোনারে, তুমি 100 দিন কইছো, আগে ফুরি ভাগ্নিতর বিয়া অইতো, বাদে ফুয়াইন্তর বিয়া লাগে, আমি ফুরি বিয়া অইতো। ও বাবা, ও বাবা, তুমার আব্বু ইখান ভুল কইছইন, সোনা ফুত নু তুমি আমার। তুমি মাইতো না রে গো, আমি খুলাইরাম কাপড় খান। ইয়াল্লা, খুলাইরাম। তারা আইয়া, আরে রে বে, ও বাবা, কিতা লাগাইলে? আমার মুখ দেখাইমু, চেহারা দেখাইমু। দেখো সানিবা সিনারে, ও বলকে খারাপ টেটর ফুয়া, বারা খানোর মানুষ আইয়া যেমনে দেখবো তোর ভিন্ন হারি নানি। এ তুই কইবো মনে কয় আমরা পাগল ছাগল নি, দেখবে না রে বা, আমার বায়ে বায়ে ফুরি গুতা বিয়া দিলাই, ফুরিন বিয়া দিয়া গরর নানি, তো বাদে ভাইয়াইন্তে বিয়া করে, ইটা নিয়ম বে বুঝছে নানি। এ, খালি ফুরিন বিয়া লাইতা, ফুরিন বিয়া লাইতা। ফুয়ার যেন বয়স অই গিয়া যেন বুড়া অই যার যেন। ইখান তুমার চকুত লাগে না নি? আমি হেঙ্গা বইতাম কইছি, আমি হেঙ্গা বইমু, হেঙ্গা বইমু, হেঙ্গা বইমু। তোর আরে তুমার মারে হেঙ্গা দিমু তারার গেছে। তারা আইবো, আমি তারার লগে ইয়া যাইমু গিয়া। ছি, ছি, একটা ফুয়ায় মাতের যেন দেখো, কি জাত বেবাটর গরুর বেবাটে। এই বেবাটর বাইচ্চা, কাপড় ফিন্দা তুই বিয়া করতে নি বে? তুই যদি বিয়া করস, তাইলে তো শেরওয়ানি ফিন্দা বিয়া করতে। হে? তুই কাপড় ফিন্দা কেনে বই রইছত? সোনা ফুত কাপড় খান খুলিলা রে বা। আমার ফুরি গুতারে দিলাই দে মানে মানে বিয়া। এর বাদে দেখবে মায় আর বাপে মিল্লা তোরে বালা এগু বউ আইনা দিমু। ইটা আমি বুঝি না রে সোনা, আমি বিয়া বইমু কইছি বিয়া বইমু। অখন আর আফানি কিলা আটে, আমি আটি যাই, দেখি যাই। হউ দে, হউ দে, হউ দে, হউ দে, হউ দে। বেটির লগর বেটিও না, বেটিন্তর বেজ্জত না, উড়ার কা। আচ্ছা, না, মাইরা না, ইয়া আল্লাহ, ও জাবানা গো, আমার হাতে ইজ্জত মারিয়া গো। মানুষ আইতা রে, ফুল দেখি তো, দেখি তোরা কথা বলো। না, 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 আমি আমার ছাড়ি দেও কইছি, ছাড়ি দেও। আমি বিয়া বইমু কইছি, বিয়া বইমু। তোর আর দামান্দে পছন্দ না করলে ড্রাইভারর গেছে বিয়া বইমু। অগুর লগ ধরে যাইমু গিয়া। আফজল, তুই খুলতে নায় কাপড়? কিতা মনে করছত তুই, হ্যাঁ? চপ্পারি কাপড় খান খুল, নাইলে রে ফুয়া মাইরে একবারে সুজা করিলিমু। আস্তা মুলর বিয়াদ্দব অইছে একটা, বিয়াক্কলর ঘরে বিয়াক্কল। তোর যেতা তা কর, আমি যাইতাম, আমি বন্দি না করিয়া দিলে যাইতাম। আরে, তুমি যাইনি এখন। এই, কিতা শুরু করছত? কাপড় খুলতে নায়? পারতাম না, তোর খুলতে নায় তো তুই? না, না, আমি বিয়া ও বাপে গিয়া ফোন করি না করি দিরা। বিয়া করবো বালা ঠিক আছে, না কররা বাপে। হ্যাঁ, তো বিয়া করবো, তার তো করছে আমারে বিয়া করবো। এরে, কই গেলায় তুমি? বিয়া বইতাম, এখন নি কিলা ওঠে, দেখি যাই। চলো, আসলে তো ভালো লাগে, বাতাস লাগে না। আই গো মা, বিয়াতে কত মজা গো, খালি কাউন আর কাউন। আইতে কুনু সমস্যা অইছে না? না, আলহামদুলিল্লাহ। তাইলে লেট না করিয়া চল যাইগি। বাগনা নু কাম এটা করি, তুমার লাগি লই আইছি একটা জিনিস। কিতা জিনিস লই আইছো? বাগনা খাইছে পান একটা, তুমার লাগি 10টা বান্ধিয়া লই আইছি। ও তো বড় বালা মানষর এক কাম করছো, তুইও পরিচয় দিলে যে বালা মানষর একটা হুয়া, বুঝছস নি? পানর কইছি আমার জান শেষ, সকাল দে পান একটা খাই। সকাল দে। মন্তাজ আলীর বাড়িত গিয়া পান পাইতাম না, বেটায় পান খায় না, আমারে আগে কইছে তোর পান লইয়া আই। ঠিক আছে মামা। ও মামা। হ্যাঁ? পান তো মনে হয় ও কিতা অইছে? পানের দোকান তো যাইছি। হ্যাঁ? তো যাইছি মামা। কই তুই আইছস? পানের দোকানো। অগুইন ধর। আমি জানি বেটা, তুই পান লইলে পানর দোকানে তুই আইবি। বুঝছস? তুই কুনু একটা কাম আমার লাগি করস না। যাই মারে, যাই মামা। কই দিতা? পান লই আই যাবে না। যেমনে মারবো উল্টা আছে সর, বুঝছস? দুঙ্গা রোকার করে রোকার, একবারে ও সাইডর দাঁত ও সাইডে নিমু। খারাপ কানো। আচ্ছা রে, অইছে, অইছে, ভুল অই গেছে রে মামা, আইও, আর ইলা ভুল অইতো না। আসলে বেটা, তুই একটা ফেরত মানুষ বেটা। গাইল লাইলাম মামা, গাইল লাইলাম। গাইল লাইবার মতন কাজ করি আমি। আচ্ছা মামা, আটো, যেটা বার অইছে, আইও রে, গুসা করো না। অইছে, আমার মাথায় আমার ভালা লাগে না। ও মামা, আইও, যাইমু, যাইমু। এ রে আল্লাহর ফুয়া আকবর, জানে কোনে শাস্তি কিবা তোমার। মামাই, একটা কথা কই রে বাজান, বেজার অইও না। মুই তো বিপদো, আর মুই শাদি মুবারক করতাম। কইন্যা দেওয়াত লাগিয়া রে মামা, যা বেইজ্জতি কররায়। আচ্ছা কইলাও, যাও, মোর নসিব খারাপ, তোমার নসিব ভালা আছে। বাবারে, ফুতরে, তোর আল্লাহর দুয়াই লাগে, তোর মুখখান তো করিলা, তোর মুখখান তো করিলা, বুঝছো? তুই মগজ খুব গরম করছস। মনাই মগজ করিছে গরম, বাড়ি যাই করি নরম, পাইলে পাবলিকর কাছে শরম, বুঝছস নি? জানো লাল কইরা কিতা যে করতাম, বুঝছস নি? খালি চিন্তা ভাবি, খালি তোর মামুর লগে সম্পর্ক আছে গো, তুই আর তোর মামুর টেকা খাইলছি ওর থেকে। খালি কিচ্ছু করলাম না, নাইলে তোর মতো বেটারে আনি, এক বাড়ি মারিয়া আনি কাইলকু ফেসবুক লাল করি ফালাইলাম নে, ফেসবুকো ভাইরাল অই গেল নে। ড্রাইভারে দামান কইনা দেখানিত নিত করিয়া রাস্তাত মারিয়া ফিট, ড্রাইভার ফলাতো। মামু, তোমার আল্লাহর দোহাই লাগে বাবা, আর রাগ গুসা করিও না, রাস্তাঘাটে আমার বেইজ্জতি কেন করাইও না। কইন্যা কুতুন আমার আতো আজকে তুলিয়া দিলায়, খালাস, তোমার আর সাথে নাই। কিতা অইছে, কিতা? কইন্যা আমার আতো তুলিয়া দিলাইলে। এ বেটা, এবড়া, আজকু তোর আতো কইনা কিলান তুলিয়া দিব? আজকু যাইয়া কইনা দেখাত, কইনা তোরে যদি পছন্দ করে, এর বাদে বিয়ার মাত কথা মাতি, এর বাদে বিয়া অইব, তারিখ তাই তারিখ করবো, চিনিবার দিন মানে সপ্তাহ রইছে। ও আল্লাহ মালিক। আচ্ছা রে, আচ্ছা, আচ্ছা, মামা, যাও, যাও। যতই বালা করো, করবা নে। আয়, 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 যাও, আয়। মামু, চাকাই নাই, কষ্ট হয়নি। আরে বাবা, আয়, আয়। ও, বাড়ি নিয়ে। ইয়া আল্লাহ, ও যে, আপনার লেট অই গেছে, বেটি অইছে, গুসা করি ওখানে পড়িছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পাও ধরি সালাম কর, পাও ধরি সালাম কর, দুই দিন বাদে তোর হরি অইতা। ও মাই, কি অইছে গিয়া? লেট অই গেছে গো মাই, বুঝছো নি? ইতা মাতিয়া লাভ নাই, গাড়ি ঘোড়ার পথ তো, বুঝছো নি? রাস্তা এমন বাটে, বুঝছো নি? গাড়ি ঘোড়া শেষ অর না, ওপার থাকি ওপার অওয়া যার না। কি অইছে গিয়া? ও মাই, বেটা কই গো? বেটা আইতো না রে সোনাত। তুমি তান বিয়া করাত আইছো নি? আমারে বিয়া করলাও, বিয়া করিয়া নাও কি? ও মামাই, মামাই, দেখতে নিতে সুন্দর আছে বা। ইখানো আশা রাখি রে, ও ফিরত যাইতাম নায়। দূর বেটা বেকামা, তুই মাতিস না, আগে বুঝি যে। ওগো, ইটা কিতা মাতরা উল্টা পাল্টা? ধরে রে না, তুমি অত বেকা টাকা নাই, তোমার কাছে বিয়া বইতাম না, আমি তান কাছে বিয়া বইমু। ইয়া, খোদার খালি শুন, ডাকাতের উপরে আটু আনি। বুয়া মন্তাজা। হ্যাঁ? মন্তাজা কইবা? ইয়াল্লা, আইছো নি? ইয়া, মালিক দেখো না, নেই কে? ও মামু। আল্লাহ। মামু। মামু। ও কিতা করবা? মানুষ মারি ফালাই দিলা করে দি খেয়াল রাখো না। ইয়াল্লা, মাররাম না, মাররাম না। ইয়াল্লা, দামান নি লইয়া আওয়ার কথা। বিয়াই দেখা যায় লইয়া আইছো, বালা আছো নি বে? মামু। ওবা। ও বিয়াই। হ্যাঁ? বিয়াই না কিতা কররা তুই? বালা আছো নি? মামু। কিতা অইছে, অখন কুকাস কেনে? খোরাফের হুয়া এলিয়নর চাল। ও, আমি দামান বাবা বেটারে ভাঙ্গা কও না কেনে? দামান যেন। ইয়া, মালিক তা লইয়া রে বা, তুমিও একবারে বেকামা বুঝতে ভুল কররা। তোমার বাপ নাই, তোমার দামান, নেবো। ও নি। ওই, নেবো, নেবো। ইন্না লিল্লাহি, ইতা কিতা মাতো বা? আমি আর যে তোরে বেটা আমি হেতুকু কইছিলাম। বুঝছো নি, লেবাসটা পাল্টাই I, shirt pant লাগাই যাই। বুঝছো নি? শার্ট প্যান্ট বুলিয়া। ধুর বেটা। কিতা অইছে ভাই? চিল্লাও কেনে? ও, চিল্লাই রে, এখন আমার দামান পছন্দ অইছে। কিতা অইছে ভাই? ও, আমার না। হ্যাঁ? ও দামান নি, ও দামান অই গেছে, আমার শিয়ান শক্ত বুড়ি বিয়া দিতে, আপনি কিতা লইয়া আইছো? বই বেশ নাই বা। এ বেটা, মুখ বন্ধ করি যা, মাত আর চাইতে আমার সামনে মাতবে। তোরে কইছিলাম আমি ওটা দামান লই আইতে, আমার শিক্ষিত ফুরি। যে ভাই আইছো তো ভাই, ডাকি কইয়া দিলাম, আমার ডাকাতি করিবার লাগি দিছে রে। ও বাবা, দিতা না, না, পানি রে বিয়া। আমার না দামান পছন্দ অইছে, আমারে বিয়া দিলাম না। দূর হ, দূর হ। চলো সুন্দর আছো তো, ইতা অইবো নে। কুফার, কুফার। তা লইছা, রাগ গুসা করিও না, গরমর মাঝে বেশি মাতাইও না, বুঝছো নি? হুনো আমার মাত। বিষয় অইছে কি জানো নি? বয়স তার বেটার বেশি নায়। ও বিয়া ওই করতো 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 করিয়া একটু হয়তো বেশি অই গেছে। কিন্তু তার মামুর বাড়িত সারা লন্ডন আমেরিকাত। ও তার মামুয়ে আমারে টেকা দি ফাটাইছইন, বুঝছো নি? তারে লগে দিয়া ফাটাইছইন। কইছইন তার মামুয়ে সিটিজেন এগু কইনার দেখতাম তার লাগি। কিন্তু আমি সিটিজেনও গেছি না। আইছি দৌড় মারি তুমার কাছে। কই তুমার ফুড়ি গুতা যুন তার লাগি নেই। তাইলে বেশ দিন নাই, বুঝছো নি? লন্ডন আমেরিকা যাইবো গি ফুড়ি। ও ভাই, আমার কারণে কিতা অইতো না নে মোর বিয়া? তুই মাতিস না, আমি বুঝি যে। আর বুঝার দরকার নাই, তোরে কইছলাম কিতা বেটা, লইয়া আইছত বুড়া দামান বাবা রে। তুমি বেজার অইও না, তুমার লগে আমার ফুরির যাইতো নায়। আমি কইছি আধুনিক এগু দামান লইয়া আইতো, কিতা লইয়া আইতো, টেকা খাইয়া তুই বুড়া দামান লইয়া, তোরে আমি দেখমু পরে। ও বাবা, অখন কিন্তু বেশি মাতিস। আমার বাড়িত থাকি বারই যা। না, আমার বাড়িত থাকি তোমার বাড়িত আইলে, ও দেখিও তো, বেটা, তামশাটা দেখিও। তো কও। বেটা, ও বাবা, বেশি মাতিস না কিন্তু, বুঝলি? তোমার বাড়িত আইলাম, তুমি বেইজ্জত করিয়া দিলা। এই যে, ভাগনা, আইও। বাবা যাগি। আইও। বাবা যাগি। তোমার বাড়িত কিন্তু আমি খাওয়া দিছিলাম আমি। কিতা? দূরে, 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 দূরে রে, তা না, আমি বিয়া বইছি। তুমি বিয়া। তোর ইয়ে না, নিয়ে আসতে হবে গরু আয়। গরু আয়, আমার আর জানে জানে না, সুমনা, সুমনা। মাইগো, তুমার বিয়ার আশা বাদ দিলাও। এটা এবারে করছে দুই নম্বরি, আর তুমার ভাইয়ে করের এক পাগলামি, আমার আর মাথায় জারে না, আমার আর মাথায় জারে না। এগু মানুষ বাড়িত থাকি মান সম্মান বাঁচাইতে পারে। দেখ, কুকিস ফুয়া তুমারে। তুই আমারে যে বেইজ্জতি করছস বাবারে পুতরে, বুঝছস নি? অন্য কুনুগু অইলে খালি তোর মামুর লগে সম্পর্ক করতে গিয়া আমি কিচ্ছু মাতরাম না। অন্য কুনুগু অইলে এক বাড়ি মারিয়া বুঝি মারি ফালাইলাম অনে। মারি ফালাইলাম অনে, যে কাম করছস তোর লাগি আইজকু 1.5 টেকার মন্তাজ আলী আমারে কথা কথা আর বাড়িত নেওয়া। মামা, কেন আমার দোষ কিতা বাবা? এ তোর দোষ নানি? তোর দোষ না, তুই যদি ইলান যদি না আইতে না, তাইলে ই বেটা এক কথা কয় না। ও মামু রে, একটা কথা কই রে মামু। পোশাক আশাকে মানুষের ভিতর চিনা যায় না বা, বুঝছো নি? আমরা পোশাক আশাক দি মানুষ চিনবো কিলা বেটায়? ও বাবা রে, পুত্র অখন অই গেছে গিয়া পোশাক আশাকে মানুষ, বুঝছো নি? পোশাক আশাকে মানুষ। তুমি পয়সাআলা বাড়িত গেলে বুঝতো, পোশাক আশাক দি লেবাস দি মানুষে পরিচয় দেয়। কেন হইছে না, অন্য অন্য দেখবায় নে। বাবা রে, অত মাত না। ধরো, তোমার তানোর মামুয়ে দিছইন টেকা 1 লাখ। তোমার কইনা দেখতে দেখতে তোমার তানোর টেকা গেছে 80,000, লইছে 20,000 টেকা এক বান্ডিল। ধরো, তোমার তানোর টেকা গছো, আর আমার বিদায় দাও। মামু, টেকা তুমি রাখো রে, মামা, আমার লক্ষ্মী মামু, আমার একটা গাঁট পার করি দেও। না, না, আমি পারতাম না। ধরো, তোমার তানোর টেকা নাও। মামু, টেকা তুমি তোমার টাইন রাখিলাও। আমি বুঝিলিছি, যেটা বুঝার বুঝিলিছি। আমার আর বিয়া শাদি কপালো নাই মামা। ভুল করছইন আমার মায়। আমার টাইম মতন বিয়াটা দিছইন না। বেটাইমে দেখরা, কে কইনা দিব, কছাই? বয়স কাটাইয়া দেখরা আমার। তুই ঠিক কথা কইছস রে বাবা, দুষ তোর নায়, দুষ আমারও নায়, দুষ কইনা যেটা গিয়া দেখরে তুই হেরার ফ্যামিলিরও নায়, দুষটা অইছে গিয়া তোর মার। তোর যখন বিয়ার উপযুক্ত বয়স অইছিল, তখন তোর মায় তোর মুখে খেয়াল রাখতা আছলা, তোরে বিয়া করাইতা আছলা। অখন তোর বয়স পারি অই গেছে, বিয়ার বয়স গেছে গিয়া, বয়স একবারে 40-50 কান্দা লইছে, অখন তোর মায় চাইরা বিয়া করাইতা। হুন রে বাবা, মানুষর বিয়া করার একটা বয়স থাকে, বিয়া করার পরে বাচ্চা কাচ্চার মুখ দেখার একটা সময় থাকে। আর তোর ই যে বয়স, ই বয়সে কছাই, কে তা কার ফুড়ি ভাতিজি তোর গেছে বিয়া দিব? আমিও তো তোর লগ ধরলাম না, একমাত্র লগ ধরছি খালি তোর মামুর লগে সম্পর্ক থাকা, খালি তোর মামুর মুখেদি চাইয়া লগ ধরছি, বুঝছস? আমার পক্ষে রে বাবা সম্ভব নায়, তুই মামুর উপরে বেজার অইস না। মামু, তুমি বহুত কষ্ট করছো রে আমার লাগি, আমার কপালো বিয়া নাই, তুমি কিতা করবায়? যাও গি মামা, আমি যাই। তোর টেকা লইয়া যা, বাদে তোর মামুয়ে কইবো টেকা খাইছি। মামু, যে কষ্ট করছো, ই টেকা দি তোমার ঋণ শোধ করতাম পারতাম না, যাই গি রে বাবা। যা রে, আমারে বদদুয়া দিস না। না মামা, না। আমারে বদদুয়া দিস না। না। ইয়াল্লা, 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 জুতাও মুখি বানছি, গেছে, ওই দেখো। এবার যে এক বেইজ্জত করা দিল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তো চিনলাম না। আমারে চিনতায় না রে বাবা। আমি অইলাম রায়বার মানুষ। আমার নাম অইছে মনাই মিয়া, বাড়ি অইছে ঢাকাত। বুঝছো নি? আইছলাম ওই যে ও বাড়ি দেখরায় নি, মন্তাজ মিয়ার বাড়িত, এক বাগনা লইয়া, দামান লইয়া। বেটায় যে বেইজ্জত করা দিল, বেটার ফুড়ি বিয়া দিত না, দিত না, বালা কথা। পারে নি একজন মানষরে বেইজ্জত করতে, তুমি কও চাই? না বা, ইলান বেইজ্জত করা ঠিক অইছে না। ওই দেখো রে বা, তুমি হুরুতা মানুষ, তুমি বুঝরায় যে ঠিক অইছে না তারা বেইজ্জত করা। বেটা অলান বেইজ্জত করা করছে, বুঝছো নি? দামান তুমরার চয়েস লাগে না, পছন্দ লাগে না, চা এক কাপ খাওয়াও সুন্দর মতো, আমরারে বিদায় দেও। ওয়াল্লাহু আকবার, বেটা তেলে বেগুনে জ্বলিয়া উঠছে। বুঝা যায় আমি বেটার দুশমন, বুঝা যায় আমি বেটার বাড়িত আগুন ধরাইছি, বুঝা যায় বেটারে আমি থাবা মারিছি। খালি মুরব্বি দেখিয়া আনি কিচ্ছু মাতিছি না, নাইলে মাতলাম না। তুমার তানোর গাউত ই আরাম পাইলাম না রে বা, জীবন জিন্দেগি তুমার তানোর গাউত আইতাম না। আমরাও তো মানুষ চুরায় ভাত খাইবা, বুঝছো নি? বড় খারাপ পাইছি রে বা, বড় খারাপ পাইছি। ও চাচি, ও চাচি, ও চাচি। ইয়াল্লা, আব্দুল ভাই নি, তুমি লেবাস পরা কুনদিন হিকলায়, কও চাইন? ও দেখো নে ভাই মারুক, আমি না নি বিয়া বইতাম না নি, বাবা আমারে মাররা। আচ্ছা, তুই আমারে বিয়া করতে নি কইলা? দূরো, ই লেবাস কি জাত পিনছো? আর ইতা কি জাত মাত মাতরায়? বালা কথা তো কইরাম, দেখো না আমারে শাড়ি সুন্দর লাগে না, আমার পানি লাগান। আর তুই আমারে বিয়া করলাস না। ও ন, দূরো। তুই না ভাই। দূরো, আচ্ছা রো। তুমি গেলে তোর লাগে আমার হাত ববে, ও দেখো না, সুন্দর লাগে না, দিও করে জামাই বউ লাগবো। তুই আমারে বিয়া করলাস না নে। তুমি ফুয়া, আমি ফুয়া, আমরা ইলান অইবো কিলা? দূরে মনে করলে আমি ফুড়ি গেছি, আমার বিয়া করলা। ও হুনো মা, তুমারে পাগলে ধরছে নি বা? দূরো, দূরো। ফেরত, ফেরত কুনানোর, কবিত, কবিত কুনানোর। আমার এঙ্গা করিলা কিতা অইছে? তোর তো একবার বিয়ান অইয়ালে তো এমনেউ এঙ্গা করলে অনে, তারে আমারে কইলাস না অনে। পরিচিতর মাঝে থাকলো, কুনু সমস্যা অইলো না। দূরো, ইতা কি জাত পাগল ছাগল তুমি? আমি যাইরাম। তারে আমার বিয়া করলাস না অনে। ও ভাই। ও আল্লাহ রে বা আল্লাহ, আল্লাহ তুমি রহমত করো রে বা আল্লাহ। আল্লাহ, কতখানো গেলাম ফুয়ারে লইয়া কইনা দেখাত, কইনার কিতা লাগি আমার ফুয়ারে পছন্দ লাগে না, আমার ফুয়ার মাঝে আল্লায় কিতা কমতি দিলা। ও আল্লাহ, তুমি রহমত করো রে বা আল্লাহ, আল্লাহ আমার ফুয়া গুতারে চয়েস লাগি যাউক কইনা, আর আমার ফুয়ার বরগাইট কান্দা ছুটাইয়া দে রে বা আল্লাহ তুমি। মনে হয় ইবার আমার ফুয়ার অইযিবো। আল্লাহ না আল্লাহ। না, জীবনে অইতো অইতো নায়, বুঝছো নি? কেনে রে পুত, কিতা অইছে? তুমি তাইন মা বাপ অকলতার দোষ আছে। সময় মতন আমারে বিয়াখানতা করাইতায়, আইজ আমি ই লঘু লাঞ্ছনাত পড়তাম না, বুঝছো নি? ও কিতা কছ রে পুত, আমরা আবার কিতা করলাম? তে, কিতা করলা না, আমারে বুঝা চাই। আমারে সময় মতন বিয়া করাইতায়, আইজ মাইনষর দুয়ারে দুয়ারে কইন্যার লাগি আমি আটা লাগে নি, কও চাই। বাবারে পুত রে, আমি কিতা আল্লার গেছে চাইতে কম চাই নি, তোর বালাখানউ তো চাই। আর তুই একলা আইলে, মনাইরা ইবার কই? মনাই মামু গেছে গি, বুঝছো নি? যার বাড়িত গেছি বেটার ফুরিরে দেখাত, বেটায় যে বেইজ্জতি করছে, মনাই মামু আমার লগে থাকবো কিলা কও চাই? আমার বুলে বয়স বেশি, দেখতে বুলে লাগের আমারে বুড়া বেটা, বুঝছো নি? বেটার ফুরি বিয়া দিতো না, বেইজ্জতি করি দিছে। তোর মামুয়ে কইছে যত টেকা লাগে তোরে বিয়া করাইয়া দিতো, এখন তোরে থইয়া যাইতো গি কেনে? মাই রে গো, টেকা দি সব তো অয় না রে গো মাই, টেকা দি সব তো অয় না। কুনু কুনু মানুষ আছে গো মাই, মাসো 45,000 টেকা রুজি করে, কইরা বছরো একবার হজো যায়। আর কুনু মানুষ আছে সপ্তাত 45 লাখ টেকা রুজি করে, কিন্তু হে হজ করতো পারের না। ইতা কইয়া কিতা বুঝাইতে চাইরে রে বাবা আমারে? মাইজি গো, কিতা বুঝাইতাম চাইরাম বুঝছো না নি? টেকা পয়সা থাকলে মক্কা মদিনা ঘুরি আসা যাওয়া যায় না, যদি আল্লাহ তাআলা কবুল না করেন। আর আমার মামুয়ে কিতা কররা, লন্ডন তন টেকা পাঠাইবা, লাখ লাখ টেকা দিবা আমার কপালো বিয়া, হ্যাঁ, বিয়া করাই একটা। আল্লায় কবুল না করলে আমার বিয়া অইবো কিলা? আল্লায় না চাইলে বিয়া অইবো কিলা গো মাই? চেষ্টা করি পারতায় না। তে অইলে অখান বুঝ রে পুত, আল্লার হুকুম না অইলে বিয়া শাদিও অয় না। মাই গো, উছিল্লা কইছিলায় নি আমার লাগি? একটা কথা কই গো মাই, গুসা কইরো না। আমারও মনে হয় নসিবো নাই। তুমার টান বুলে রানে খেসারত আমি দিয়া যাওয়া লাগে। এ বেটা, এখন যে আমরারই দুষ রে, জুয়ান কালো বিয়া করতে এত টেকা আছিল নি? মাই গো, একটা কথা কই, তুমি আমার গরমো জারে নি মা, দুঃখ পাইলে পাইলিও। হুনো, বিয়ার লগে টেকা পয়সার কুনু সম্পর্ক নাই, বুঝছো নি? আল্লায় কইছইন, ছেলে সন্তান যদি নি উপযুক্ত অই যায়, তারে বিয়া করাইতায়। রিজেকের মালিক তো আল্লাহ বেটি, রিজেকের মালিক আল্লাহ, বুঝছো নি? বাবারে, তোর ইতা মাতো আমি নাই, থাক তুই। আমার মাতো থাকতা কেনে, অনেক ভালা কথা কইলিছি আমি, মেইন কথা কইলিছি তো, এর লাগি আমার মাতো নাই। না, জীবন ইটা রাখতাম নায়, রাখতাম নায়। মরার চেয়ে বউত ভালা, মরার চেয়ে বউত ভালা। আইতে আর যাইতে না। না, ঢেবলা। কি সুন্দর লাগে রে। আমার এত সুন্দর। আমারে ফুয়া বানাইলে তো না, কোন পুরি। ইয়াল্লা, তুই আমার ঘরো বাঁচলে বাঁচ, না কুন্তা খাইয়া মরি যা, নাইলে আমি কুন্তা খাইয়া মরি যিমুগা। বেকামার, বেকামার, বেশ ধরছে যে। আমার ইজ্জত মারিছে, গেছিল কি গাও দিয়া দিয়া। দেখা না, আমি বেটায় কত রে, তাই মুখে আয়, গাবই দিমু। আমার ইয়ো দেখান, বাবার মা দেখানে, আমারে কিতা বিয়া দিতায় না নি? এই, বিয়া দিতাম না, তোরে না করছি নি? তোরে কইছি নি, তুই কাপড় ফিন্দা বিয়া বইতে? কাপড় ফিন্দা বিয়া কুন দেশো দেইন? তুই যে ফুয়া, তুই ইখান ভুলি যাস নি? যে মাখা লইছো তুমি, বাড়ি একদিনে ঠিক করলি। ইয়ারে, ফেসির ফেসি কুনানোর, আমি বুঝি না নি? তুই আমার আগে বিয়া বইতে করে না নি, তুই ইতা করে। আমি সব তা চিনি, আমি তোর বড়, আমি আগে বিয়া বই। এ রে, এ রে, টেনটেনা ফুয়া, বলকা খারাপ তে তোর ফুয়া, তুমি আরে আমার কথা হুনো। এই, তোর ফুয়ারে আইজতেই কামো দে। তুমার এক মাসর ভিতরে বিয়া করাইমু, কাম করিয়া তুমি টেকা আনিও। ও, সোনা রে, আমি কামো যাইতাম না। আরে সোনা, আমার শরীর কমি দিব, আমি কামো যাইতাম না। আচ্ছা, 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 আচ্ছা। এরে গো হুনো। আচ্ছা, ফুত, তুমার কামো যাওয়া লাগতো নায়। এরে, মার কথা হুনো। তুমি কাম করো আর নাই করো বাবা, তুমার ই বিয়া এমনু মাই কিছুদিনর ভিতরে করাইমু। তুমার বিয়ার বয়স হোক, তুমার বিয়ার বয়স হোক। ও সোনা রে, আমার বুলে বিয়ার বয়স অইছে না, দাড়ি উড়ি উঠি গেছে। বেঙ্গু, আরে বাতিয়ে জানো লাগো, আল্লাহ রে, আমারে তুমি নেওগি, ইতার সংসার থাকি আমারে নেওগি, আর বালা লাগে না এক জেরা। চাইয়ে নি মেন্ডা, মেন্ডা ফুয়া চাইয়ে। ইয়া রাসুলাল্লাহ, আর কাম নাই, তুই বুঝাইয়া কইলে তো বুঝবো না আমার ফুয়ায়। আইও রে ফুত, আইও ঘরো আইও। কানে করে দেখতে কি? ওগুলো বাদ করে বাদ না। তে আজকে আমারে বিয়া দিলাও। ও ভাই, ইতা পাগলামি কেনে কররায়? আমি কইরাম নি আমি বিয়া করিলিতাম? কারে বুঝাই রে, ও গিলাম, ওখান ইকিয়া রাখো। বইনাইন সিয়ান শক্ত করে থাকলে নানি, বইনাইন্তরে বিয়া দিয়া নানি, ভাইয়াইন্তে বিয়া করইন। ওখান তো জানো না, বেকুমায় গইছে আমার ঘরে, ঠিক আছে নানি এগুলো? ওই, ওই, ও বুড়া এখানো পাইছো, আইও আমার কান্দাত। আমারে না মাতাইলে তো তুমার অয় না। তুমার ফুয়াগুরে বুঝাইলে বুঝে, যদি বুঝাইলে হেরে বুঝতো, তাইলে তো তারে বুঝাইলাম নে। ও নমাজ দিতে না কইরা, আমি বুঝি না। কেনে আমি বুঝতাম না? আমি সবতা বুঝি। আর তুমার ফুড়ি কিতা টমেটো নি, পচি যাইবো ঘরো থাকলে? দেখা চাইন মুখর উপরে যে তর্ক করে গেছি না গে, এ কি জানি বেটা নইয়া বেটি অইতা আছিলা। আস্তা বেটারা ছিতা রাস্তা সরিলে, কাপড় ফিনতে দেখরে নিঙ্গা বেকাইতে, ইতা কিগিয়ে হিকাইছে বে তোরে? এ না তোর বংশর কুনুগু আছিল না? আস্তা বেটা অইয়া বাদে খালি বেটিন্তর ভাব ধরতো, হ্যাঁ? ও হুনো, ফাগাল ছাড়া মাত। গা খাইলা এক জাগাত, আর রক্ত ফালাই নাই আর এক জাগাত। এরে হুনো, তুমার বংশত ইতা আছিল মনো কয়, আরুয়া চারুয়া ফাগল ছাগল। আমার বংশ নালেও কুনুগুয়ে মলাকান নায়। ও মাইজি, বংশর কথা কইতে তো মনো অইছে, বাবার তো কুনু বংশও নাই, তাইন লাগে আস্তে গুড়া থাকার। ইয়াল্লা, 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 ওই দে, ওই দে, আরো কান বাগরে রে, কান তাকি তুকাই, এ, কিলাম বাচ্চা, আইব্বো পুলিশ বাড়িত, আমি রাজাকার, পাকিস্তান, আমি সম্রাট, ইখান কইলে শরম করে নি। বুঝিলাইছি। তাইন যে সমাট আইছো না, পাকিস্তান আমি সমাট আইছো। ইয়াল্লা, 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 দেখে নিবে, তোর বাইরে আল্লাহ। তুমি তো ইতা দেখতে আমার ভালা লাগে। ভালা লাগবো কিলাতে? পাগল ছাগলর মেলাত পড়ি গেছি। তুমি কেন আসো কইছে? আমার ইতা চিন্তা করে তুমি করো যাও, তোমার আমার লাগে না। পুয়া একটু কইতা কি লইয়া আইছো, কিতা তুই আমার ঘরে নি, তুই আমার ঘরে নি, আচ্ছা, কথা। এখান থেকে তুমি জানো কার ঘরে, আমি জানি না। আজ ঘরে তোমার ভাত নেই। আজ ঘরে তোমার ভাত নাই, মেন্ডা বিলাই ফর খাইবার যো, মেন্ডা বিলাই ফর খাই, এই যে নি। এ, ওগুর ভাত নাই, ওগুর ভাত আইছিবে না। তোমার এজাত বড়। তা না। বুঝিলাই, তিলা মন্তাজ আলীরও ঠিক করা যাইতো না। ফিস থাকি নানি কড় করে এগু আনমু, আনিয়া বড় আল্লাহ দেগু, ওগু কানে দিয়া আড়াই আল্লাহ দিমু, দেখ বাইরে। আমারে চিনতো না। বাদ লো, আমি আইরাম। আস্তা দিন ধরি বইতা আছি। বিয়া কান দেও না, এঙ্গা কান দেও না। কোন দিন কোন বেটা এগু ধরিয়া যাইমু গিয়া, দেখ বাইরে। বাদে কয় বেটা লাঙ্গুনি ফুয়া অই গেছে এগু। বেটা ইনতে আতে ধরিয়া গেছে কি, বাগিয়া গেছে গিয়া। আমারে চিনতো না। কোথা দিমু রে বাবা, মন্তাজ আলী, দেখ বাইরে। তা কিতা করলি রে? না করে মুটানো খান উঠতাম, কড় করে দিয়া। ঘরে আইতে নি? যা আইরাম। ঘরে আইতে নি? আমার তো আনকে উঠছে, আমার ঠান্ডা অই যায়, বাদে যাইমু, যাও কি তুমি? ও না মর, ও না মর। তোরা তো চেখেন না, কান্দা তুই কান্দা যাইস না। তুই কান্দা যাইস না, বেকা। তুই আর আই দিমু, কানে দিয়া। চিনতো না আমারে। ই মনে হয় রাস্তা নাই, রাস্তা নাই। চিটাং যাইমু, সকালে চিটাং যাইমু। দুষ অইলো তারা, মার দুষ। টাইম মতন আমার বিয়া করাইলা না, করাইলা আইজি। এ মতন, কিতা? কিতা ফুরফুরাস রে তুই? কিতা কথা? কিতা গুনগুন করস? গুনগুন কিতার লাগি কররাম, বুঝো না নি? কিতা অইছে? মাই, তুমার লগে আমার কুনু মাত নাই। তুমি আমার নিজর মা অইয়া আমারে যেতা ভাষায় যেতা কথা কইলায়, এলাকার মাইনষে তো কইবোই, কর তো মাইনষে আমারে। ও সোনা মাই গো, আমি মাথায় জানো ধরিলিছে না নি? উঙ্গা আত্তি বাড়া ফুয়া এখন পর্যন্ত পারছত না বিয়া এখান করতে। উঙ্গা নিষ্কর্মা, নিষ্কর্মা। ওরে গো মাই, আল্লায় আমারে নিষ্কর্মা বানাইলিছইন। ফাইতা না আমারে, ফাইতা না গো মাই, ফাইতা না। বহুত দূর যাইমুগি। আর জিন্দেগিতে মাই আমারে ফাইতা না, জিন্দেগিতে ফাইতা না। এমন দূর যাওয়া যায়। এ বেটা, জ্বালাইতে তো কম জ্বালাইরে না, প্রত্যেক দিনও কস গিয়া মরি যাবে, যা মর গিয়া, আমি ঠেকছি নি? আমার ভাইয়াইন্তে যা দিরা তা দিয়া চালাইরাম, আমি নিজে কুনুদিন বালা এখান কাপড় পিন্দাম না তুমরার কারণে। আর অখন উঠিয়া কইরা মরি যাইবে, যা মর গিয়া, আমি ডরাই না কিতা তোরে? তোর ইতা মাত বউত হুনছি। ওরে গো মাই, কুনুদিন যদি টেকালা আমি অইতাম পারি, তুমার সামনে আইমু, তাইলে জিন্দেগিত আমার ই মুখ আর তুমারে দেখাইতাম না মাইজে। ওই মামায় তো টেকা পয়সা দিছইন গো মাই, টেকা পয়সা দিছইন, আমার তলে সব টেকা খরচ, বউত কষ্ট করতো মাই। আর জীবনে আমার লাগি মাই কষ্ট করা লাগতো না, মনো রাখো মাই, কষ্ট করা লাগতো না জীবনে। পেছান্দন কান্দিস না, বুঝছত নি? পেছান্দন কান্দি আমার মন গলাইতে পারতে না। আইজ পর্যন্ত পারলে না বিয়া এখান করতে। মনে মনে ভাবছিলাম ফুয়ার বউ ঘরো আইবো, তুরা শান্তিয়ে ভাত খাইতাম পারমু। আর অখান আমার নসিবো নাই। আমি মরতাম না, তুই মর গিয়া। ওরে গো মাই, ওই। মরমু মাই, আমি মরমু। আরে, নিজর মায়, নিজর মায়। এলাকার মানষে কয় বালা আমারে, বউত্তা কয় আঙ্গেজ করতাম পারি, কিন্তু নিজর মায় কইছে কিতা? ও আল্লাহ, আল্লাহ রে বাপ, ও আল্লাহ। না, না, ই জীবন আর রাখিয়া কিতা করতাম? যে মা লাস্ট শেষ মিশে আশ্রয়, আশ্রয় আমার। আল্লাহ, ফাঁস লাগিয়া মরাটা অপরাধ রে আল্লাহ, আমি জানি তুমার দরবারো। এরপরে কিতা করমু আর? আমার মায় যেতা কথা কইছইন আর বাইচ্চা থাকি আমি কিতা করতাম আল্লাহ। এগুলো মতই? ভাগনা আমার, তুই কেনে কিতা করস গাছর তলে? এর মাঝে দেখি আতর মাঝে রশি, কিতা করতে কি, কেন? মামু, আমি মরি যিরাম, মামু, মরি যিরাম। আমার মায় আমার এমন এক কথা কইছইন, কইছইন আমি মরলেও মামু রে বাবা, আমি আর বাঁচতাম না, মামু। তোমার পাও হাত ধরি, মামু, তুমি যাওগি রে ভাই, যাওগি, মামু, যাওগি। ই বেটা দুলাভাইর ফুয়া ভাগনা হুন, ই বাইং মাছর এখান খালি লাফালাফি না করিয়া, ফালাফালি না করিয়া, বুঝছস নি? কিতা অইছে তোর মায়, কিতা কইছইন অখান ক। আত্মহত্যা করিয়া জীবন শেষ করিয়া লাভ নাই। জীবন মানে যুদ্ধ, যুদ্ধ করিয়া চলতায়, বুঝছো নি? অখন তোমার মায় কিতা কইছইন মামুর অখানতা খুলিয়া কও না কেনে? মামু, আমি জীবন যুদ্ধের এক পরাজিত সৈনিক রে বা, বুঝছো নি? পরাজিত সৈনিক। কিতা মাতস আর কিতা কস তুই? অত বড় দামড়া মার্কা যুবক আর উঠে কইরে পরাজিত সৈনিক। এ বেটা, পরাজিত মানে কুনু কিচ্ছু নাই, বুঝছস নি? তুই সৈনিক অইয়া জয়ী করবে দেশ, বুঝছস নি? একটা পুরুষে দুনিয়ার সবতা পারে, কিতা না পারে? ও তোর মায় কিতা কইছইন, মামুয়ে যাইমু, দরকার লাগলে তোর মারে গিয়া বুঝাইমু বেটা, বুঝছস নি? হুন, মার কথায় রে বাবা রাগ গুসা করতে পারে না, বুঝছস নি? মায় অখান অখান কইবা, মায় যেহেতু সন্তানে জন্ম অইছইন কইতা পারইন, তারা মুরব্বি। ও মামু, হ্যাঁ? আমি তুমারে কই দেবো না। আমি মরি গেলে সবতা শেষ অই যাইবো বা, সবতা শেষ। আমার মায়ে কইছইন আমি মরি যাইতাম, বুঝছো? যেমনে মারমু খানারি বরাবর চড়, বুঝছো নি? লউ পড়বা আধা কেজি অখানো। ফিসকারি দিয়া লউ বার অইবা। মামা, খালি মরিস না, মরিস না, কিতা কর? হ্যাঁ? তুমি বুঝো না, তুমি বুঝো না রে মামু। আমার মায়ে কিতা কইছইন আমারে? আমার মায়ে কইছইন আমারে, আমার সব দোষ, বুঝছো নি? আমারে সময় মতো মায়ে বিয়া করাইছইন না, অখন অইলে আমার বুলে দোষ। হুন, হুন আমার মাত হুন। খালি তুমার মা যুন তুমারে যুন উঠিয়া কইন, তুমার দোষ, তুমার দোষ। ইখান তো আমি মানিয়া নিতাম নায়। দরকার লাগলে তুমার মার কাছে যাইমু, তুমার মার দোষ। একটা বাচ্চা জন্ম দেওয়ার পরে বাচ্চা কই অর, এর বয়স কুন জাগাত যার, এ কই যার না যার, মা বাপর খিয়াল রাখতে অয়। একটা বাচ্চার যখন বয়স 30 35-র ভিতরে আইছে, 25-র ভিতরে আইছে, তখন ই বাচ্চারে বিয়া দিতে অয়, ই ছেলে সন্তানরে বিয়া দিতে অয়। নাইলে তার বয়স যখন 40 45 ফাড়ি দিলাইবো, তখন আর বিয়া দি কিতা করতায়, এমরা করতায় নি? হুনো, এর মাঝে কিছু মা বাপ অকলে উঠিয়া কইবা কিতা জানো নি? যে আমার ফুয়ারে যে বিয়া দিলাইতাম, অউ মাত্র পড়ালেখা ছাড়লো, বিদেশ বাড়ি যাউক, বিদেশ বাড়ি ঘুরি যাউক, এর বাদে বিয়া দিমু। ইগু বিদেশ থাকি একেবারে বুড়া বক্ত অইয়া আইছে, দেশো আইয়া কইনা পার না। রিজেকর মালিক আল্লাহ, কেউ কেউরে রিজেক নায়, কেউ কেউরে খাওয়ানি লাগে না, আল্লায়ও খাওয়াইন। তুমি বিয়া করার বাদে তুমার রিজেক আল্লায় দিবা, তুমার বউর রিজেক আল্লায় দিবা, বুঝছো? ইখান তো আমরা মানষে বুঝরাম না, বুঝার চেষ্টাও করইন না। মামু, তুমার একটা কথা ফালাইবার মতন নায় রে বা, যুক্তি আছে তুমার কথাত মামু। একটা কথা কই রে বা, আমারে কত জাগাত লইয়া গেছো কইন্যা দেখানি, একটা কইন্যা আমারে পছন্দ করছে না, বেইজ্জত অইছি আমি, লগে তুমিও বেইজ্জত অইছো মামা। বাদ দিও মামা, 17-18টা জাগাত লইয়া গেছো। আমি যে সিদ্ধান্ত নিছি মামা, অউ সিদ্ধান্ত আমার সঠিক করিলাই, তুমি আমারে আর সাতাইও না, আমি যাওগি, তুমার পাওখান ধরি। বাবা। বাবা রে, তোর কথা হুনিয়া মামুর বড় কষ্ট লাগে। মামু যাইতামগি পারমু তোর কথার উপরে তোরে ফালাইয়া, কিন্তু তুই যাইতেগি পারবে দুনিয়া ছাড়িয়া। কিন্তু তুই যে ভুল একটা সিদ্ধান্ত নিছস, ইটা মহাপাপ রে বাবা। হুন একটা কথা, ই সিদ্ধান্ত নিয়া কুনু সমাধান পাইতে নায়। তুই যে কাম করছস, ইখান বাদ দে, মামুয়ে তোরে লইয়া যাইমু তোর বাড়িত, নিয়া তোর মার লগে তোরে মিলাইয়া দিমু। আর হুন বেটা, আরোকটা কথা, তুই যে একজন পুরুষ, ইখান ভুলিস না। পুরুষ মানষে সারা দুনিয়াই জয় করতে পারে বেটা, নিজে নিজর স্থান দখল করতে। কেউ তুমার স্থান কেউ দখল করি দিতে পারতো না। অতএব তুমি অখন থাকি এক কাম করো, মাথা বান্ধিয়া কাম কাজ করো, দেখবায় তো ইনশাআল্লাহ। খালি কইনা তুমার বাড়িত আইতো না, তুমি কইনার বাড়িত যাওয়া লাগতো না, কইনার বাপ তুমার বাড়িত আইতো। বুঝছো মামু? মামু, কিতা করতাম রে? কান্দিও না রে। কিতা করতাম? কান্দিও না, মামু আছে। মামু যেলান পারি অলান তুমারে বিয়া দিমু। আপনারে একটা কথা, হুরুতা মুরুতা বাচ্চা কাচ্চা অইলা গিয়া আল্লার দেওয়া নিয়ামত। ছেলে সন্তানর উপযুক্ত বয়স অইয়া আইলে আপনারা একটু খিয়াল নজর রাখবা। যখন আপনার মেয়ের বিয়ার বয়স অইযিবো, তখন ভালা একজন দামান দেখিয়া আপনার মেয়েরে বিয়া দিবা। যখন আপনার ছেলের বিয়ার বয়স অইযিবো উপযুক্ত, তখন ভালা একজন কইনা দেখিয়া বিয়া দিবা। নাইলে মতইর লাখান পরিণতি অইবো। আয় রে পুত, বাড়িত আয়।